তুই নানি মায়ার সংসার, চোখ মুজিলে সবে হইবে অন্ধকার। কি করি মুই? এখানটা নাম্বারটার বাড়ি কোনটা? ওমা, কি কওয়া যায়, ইখান মুই চুরি করে আনছি, ইখান কোদাল। ইখান মোর বউ আনে দিছে মোক ইখান। ওর বাবার বাড়ি থেকে। এখান নাম্বারটার বাড়ি তোমা কি কওয়া যায়, ইখান মুই চুরি করে আনছু। ইটা নু বহিরা বুঝি। পাগলা। বহিরা নাকি তোমার? মা বাজে কোনে থেকে তে আইছে পাগলা পাগলিলা। বহিরা না বহিরা বুঝি। মা বাজে কোনে থেকে তে আইছে পাগলা পাগলিলা। ইলা, কোনডে তে মোরে খোঁজ, কোনডে তে পাসে ইলা পাগলা পাগলিলা। কাম টাম করিয়া পারু না মুই মক্কা। কি করি মার, মোর মাইয়া ডাকলে বুঝে কেনা কলে, মুই কেলা কি করি ভাই? কেন আছেন তোমার? তোমা কি কওয়া যান? মুই ইখান কোদাখান চুরি করে আনছি। তোমা কেন আছেন? তোমা কি কওয়া যান? আরো কওয়া যান ইখান কোদা। আবার এতে দাম দাম। ইখান আগত ইটা তোমার জায়গায় ভোট দাও, ইটা কিন্তু ভোট দেওয়া লাগবে, ইটা নাম্বার। তোমা কি কওয়া যান ইখান বেন আমাক কিনি? আমার টাকাই নাই অতলা। আমার অতলা টাকাই নাই। আরে ভাই, ও ভোট দিবা হবে। তোমা কি কওয়া যান? আমার ছবি তুলিবেন? আমার ছবি তুলিবা নাই তো? আমার ছবি তুলিবা নাই। তোমার কি মান সম্মান আছে না গেছে তোমার? আমার ছবি তুলিবা নাই আমার। ইসিমে বেগুনের দাম নাই, এমা আরো কি কইবা আইছে, মোর এনে মাথাটা নষ্ট আছে এনে। এ ভাই, এ, আসলে না পাগলা, এ লোক। কুন্তি কাটতে লোক পাগলা পাগলি, মোক আসে সামালে খালি পিছে দে। এ মাইর মা, মাইর মা, মাইর মা। এ মাইর মা, মাইর মা। বাপ রে, মোক কালে ঢেকাই দিবা হবে, মুই কি শুনা পাও না, মুই বহিরে হইছু। তোমা কথা চুরি করে আনছু। কি কছ, মুই বাড়ি কাম করু না, দেখ দিরা ইলা কাপড় এতলা মুই ধুনু, কছ কাম করু না। ও, তুই তাহলে মোক মিছা কথা কইছি, তোর বাপের বাড়ি থেকে তুই আনি চুরি করে আনছি। ফের উল্টা কথা কছে, বাড়ির কাম না এতলা কাই করছে রে? জি মুই বাড়ির কাম না করু না, এতলা তে নুকের ভাত ছাগান দিবা না গেছে, কাই আনতেছে রে? মুইহে তো আনতেছু, বৌমাটা তো খালি বাড়িত থাকে থাকে আছে, টিভি দেখাচ্ছে, সাজে বালে বেড়াছে। সবাই কয় যে মোক চোর, চোর। তুই কেন তাহলে কোথা আনছি চুরি করে আনছিস? সবাই মোক খালি চোর, চোর কয় যে। কি কয়েছি, মুই বাড়ির কামলা করু না। এতলা কাম করতে মুই বলে করু না। নতি মুই বৌমাটা যাবো, সর। মুই বলে বাড়ির এক কাম কামও বলে করু না। গোটে লাই বলে বৌমাটা করছে। করো কি অপমান দিছে মন করো। আল্লাহ বলে, এ বৌমা। বৌমা বারে। এ বৌমা। হ্যাঁ, বৌমা রে। এই বৌমা। এ, কালে কাকমান কচুয়া হায় আর মোক ঢেকা দেছে। শুনো দি, তোমার শ্বশুর কি কহেছে? হ্যাঁ, বলে, বাড়ির একটা কামও বলে করি না। বলে, বেড়া তোমার কহেছে বলে, এই দিন আহান খুবে জবরা বসে তোমার শান্ত। তোমার যা বলা হয়ে দি, তোমার বাপের। আর তোমার আর কহেছে এই দিন আহান শান্তন না। আমাকে আর বকেছেন তোমা। তোমা কহেছে কোন গরম, কোন গরম তোমার কেন? বৌমা আনছে না, তোমার গরম দেখাবেন। কোন গান তোমার? তোমা কহেছে আমার বাড়ি কামলা করি না। তোমার তো খালি গলা ঢুকে ঢুকে হয়েছে। বাড়ি কামলা তো আমার কামলা করি না। এটা ঘরটা তো পড়ে আছে, এটা কার ঝাড়ু আছে? মুই ঝাড়ু না দিলে তো কার আছে? তোর ভাতারটা আছে, তোর কিবা তুই যাসি? তোমার তো খালি কাপড়লা ধরলো, তাহা একদম তেরকে যে গেল। ভাগে। আর কিবা কহেছি? করছেন দিয়ে, তো ফের কহেছি, মুই বাড়ি কামলা করু না। তুই বলে, মুই বলে কামে করু না, কি থাকে হয়েছু, বিছনাত বলে থাকে হয়েছু, তোর বেটা বলে বক ছিনু পাউডার আনে দিছে, লিপস্টিক আনে দিছে, ক্রিম আনে দিছে, ভুরু আনে দিছে। তুই খালি উলা বকে বেড়াছি, মানছির আগুত, মোরে নামে খালি উলা বকে বেড়াছি, সবাই তো মোক কহেছে বলে হচ্ছে নগলা, কহেছে বলে হচ্ছে, তুই খালি তোর বউ, তুই বলে খালি সাজে সাজে হয়েছি গে। এই যে কহেছে মুনা। এই যে, মাই বউটাও কহেছে, মুই বলে বাড়ির কামলা বলে করু না বলে। বাড়ির কামলা তো মুইয়ে করছু, কাপড় ধোয়া ধুই কিনা, সাগা দি, ভাত রান্ধা রান্ধি, তাম তো মুইয়ে করছু। তুই আর হেন মন কি করছিস? ওর মন মার দিব, মার দিব, মন কই না। মুই ওরকম বউ নও, সাদা সিধা। ওরকম বউ নও মুই। বুঝছিস তো? মাই মুখে নং গরম করিন না। মুই তো দাঁত বাজি। কথা কয়েছে। মুখে সবাই তো গরম দেখাচ্ছে, আমি তো কামলা করছি, তো মুখ গরম দেখাচ্ছে গে, বাবা। মুখে তো সবাই খালি গরম দেখাচ্ছেন, সবাই খালি মুখে গরম দেখাচ্ছেন, তো আসে খালি হিনুং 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 করছি, তা খালি হিনুং হিনুং করছি কে খালি, তুই বলেন মোক মার দিব, মার দিব বলেন তুই মোক। কে, আমি সবাই মন গরম করেন না গে, মুখ গরম করেন না। এ মা, মাই গে। মোর শাশুটা হইছে, মোকে খালি দোষাছে, খালি মোকে দোষাছে, খালি মোকে ঢুকেছে। এই মাই, মাই গে, এই মাই, এই, আরে, এই। কি হইছে গো, হে? তোর কি হইছে? ওই মা। মুই কোনো সাজে সাজে তোর জ্বলাছে নাকি? আয়ো রে মা। তুই আর কহেছি, মুই এ কামলা করু না, তুই খালি কামলা করছিস, তুই তো সারাদিন খালি বসে বসে। আয়ো রে মা। কিবা খানত, চিয়া খানত। কি মোক সুন্দর দেখাছে আজিকা। আমি মুতাল দিলাছি। আয়ো রে মা। সুন্দর দেখাছে না মোক? খালি তোরে বাহার আছে, দেখ চুলির বাহার, দেখ চুলির বাহার, আর লিপস্টিক। আয়ো রে মা। আর ভুরুর বাহার দেখ, কত কি। এ, মোর চুলা সুন্দর করছে আজিকা। আয়ো রে মা। শ্যাম্পু দিছে, শ্যাম্পু, মোক শ্যাম্পু আনে দিছে। সুন্দর দেখাছে মোক। তোর চুলি দেখাছি, তোর চুলি, তোর চুলি কিলা। এ দেখ, এ দেখ। আয়ো রে মা। বাহার দেখ। মোক আজিকা দেখিবা আসিবে। ওই মা। তুই আর কহেছি, মুই কাম করু না। আয়ো রে মা। তুই আর কহেছি, মুই কাম করু না। মুই তো খালি কিনা ছাঁটাছু, তোর কিবা তোর মা আসে কহেছে, মুই বলে কামে করু না, খালি বলে বসে বসে খাচু, কিবা খাচু। কি মোক গেলা দেখিবা আসিবে। আয়ো রে মা। পিন্ধিম গে বদি, নালখান পিন্ধিম। তুই শাড়ি পিন্ধিম না, নালখান পিন্ধিম গে। তুই আর মোক এংনা কি দেখাছি, এংনা কি দেখাছি? আয়ো রে মা। মোক মাইজুয়া চাচি নাকি? কি মোক দেখিবা আছে? আয়ো রে মা। কালি আসবে কথা না গা। মুই তো আজকে পার্লারে যাওনি, আজকে পার্লার গেনু হয়। তুই আর মোকে কহেছে, ইটা ওর মাও যেনং, এ বেটিটাও তেনং, ওর বাপটাও তেনং, খালি সদা সদা খালি মোকে বকেছে, খালি মোকে বকেছে, খালি মোকে। যাচ্ছি বাহিন্দা মনে যাচ্ছি, বাহিন্দা মনে যাচ্ছি। ওই মা। মোক গেলাই বিয়া দিবেন। আয়ো রে মা। মুই বিয়া কম তো। ওই মা। মুই বিয়া কম। তোর সাথে কথা কয়। আয়ো রে মা। কথা কয়, সবাই খালি মোকে দুষো, খালি মোকে দুষো।